व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुरेव परं ब्रह्म तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्। वन्देऽहं श्रीगुरोः श्रीयुतपदकमलं श्रीगुरून् श्रीवैष्णवांश्च श्रीरूपं साग्रजातं सहगणरघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं श्रीकृष्णचैतन्यदेवं श्रीराधाकृष्णपादान् सहगणललिता श्रीविशाखान्वितांश्च। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। जय श्रीकृष्ण चैतन्य प्रभु नित्यानन्द श्री अद्वैत गदाधर श्रीवासादि गौरभक्तवृन्द। वाञ्छाकल्पतरुभ्यश्च कृपासिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। হরে কৃষ্ণ। আজি এরে শুভ দিন এহার মাঝে ভগবৎ বৈষ্ণব কুলেদি আসি। হাবির চরণে মি সশ্রদ্ধ প্রণাম কাতকরি এহান মি প্রার্থনা করুরি যে বৈষ্ণব গিরিগিথানি এহার মাঝে কুলেদি আসি, হাবিয়ে মোরে আশীর্বাদ করে দিবাং। বৈষ্ণবের আশীর্বাদ এবং কৃপা ছাড়াতে কোনো কিছু প্রভুর লীলা গুণ কীর্তন মাতানি সম্ভব। বৈষ্ণবের কৃপারে মি ভরসা করি এহার মাঝে প্রভুর গুণ কীর্তন লীলাখানি মাতাং বুলিয়া বা গুণ কীর্তন করতাং বুলিয়া বহিসু এহার মাঝে। তাই আর বৈষ্ণব মোরে কৃপা করে দিবাং এবং বৈষ্ণবের আশীর্বাদ এই পুষ্টই আমি প্রভুর গুণ কীর্তন লীলা যেন আমি নির্ভুলভাবে যেন আমি মাতাং। তার মধ্যেও যদি কোনো ভুল ত্রুটি থাকে, তার বৈষ্ণব মোরে এহান ক্ষমা দৃষ্টিতে দেখে দিন। আজিকার এরে পুণ্যতিথি এহান, এহান মাততারাহান অক্ষয় তৃতীয়া। তে অক্ষয় তৃতীয়া এহান হাবিগদে পালন করতারা বা উদযাপন করতারা। এহান আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে ঠিক অসারে করিয়া প্রচলন নেই। আমি অসারে নাও কররা। আগেদে অসারে পাং নাও শুনেছি। ইদানিংকালে এ বিষয় এহান আমার তার মধ্যেও বাক্কা চালু ইয়া আহে বা আমিও এহান পালন করানি হবে। মূলত বিষয় নিশান এহান যে অক্ষয় তৃতীয়া এহান আমার ভারতবর্ষের বুকে জৈন ধর্মে পালন করতারা হান মূলত। তে ও জৈন ধর্মের পালন অহান যেহান তাই করতারা অহানরে আমি দেখে দেখে আসলে শুভ দিনহান শুভ তিথিহান। তে আমিও নিকলং হান কিহান না শুভ দিন শুভ তিথিতে প্রভুর গুণ কীর্তন লীলাখানি করানি থক বা প্রভুরে এখানে নিংসিং করানি থক, এসারে করি আমিও পালন করানি করলাম। তা থকইয়া আজিকার এরে কর্ম এহার মাঝে আমার যে থকু গিরকগ, যেগর মাধ্যমে এহান আয়োজন ইসে, শ্রদ্ধেয় রাজকুমার দাদা গিরক এবং তার সঙ্গে তার যে পবিত্র এবং বিচিত্র তাঙি দিয়গিয়ে এবং বাপক পিতৃদেব তিলিয়া এহান আয়োজন করেছি। বিগত 3-4 বছর ধরিয়া তাঙি এহান করতারাহান। তে করতারাহানতে কিহান বা কররাংহানতে কিহান, কোনো মান্দাবাগা জারাঙ্গা ও দিন অহার মাঝে প্রভুর প্রসাদখানি আমি লব কররাং। কিন্তু এমারি খানি করা ব্যতিক্রম আহান ইলতা যে প্রভুর প্রসাদ লব করানির লগে লগে প্রভুর খানি নাম কীর্তন বা কোনো পাঠ আহান যদি শ্রবণ করে পারলাম, তাইলে কেমন হয়? তে মোরে প্রস্তাব দেনায় মিও রাজি ইলু সঙ্গে সঙ্গে, না হান করতাং হেন হেন থাকে। ও কারণে আয়োজন আনিছে আজিকে। তে এরে শুভ দিন এহার মাঝে শ্রদ্ধেয় রাজকুমার দাদা গিরকে যে আয়োজনহান করিছে এবং তা যে বার্তন দিয়াছে বৈষ্ণব বাছে বাছেই হোক বা তার মনোমত বৈষ্ণবেই হোক, হাবিয়া তুলে দিয়াছে। এটা অত্যন্ত মি পুণ্যবান বুলি আমি নিংকরুরি এবং প্রভুরাং মি প্রার্থনা করুরি হাবির যেন পুণ্য কামনা। তে এরে অক্ষয় তৃতীয়া দিন এহান খানি হারপানি লাগে আমার। এহান বিষয় আসলে কিহান? অক্ষয় শব্দ এহান সংস্কৃত শব্দ। ক্ষয় মানে তুমিয়া যানা। মানে তাপ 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 করে জিনিস নষ্ট অনা। অহানরে মাততারা ক্ষয়। তে অহার বিপরীতার্থে আহেরহান কিহান অক্ষয়। অহান হিন্দিনো অক্ষয় বুলতারা, আমি বাংলানো অক্ষয় বুলতারা। অক্ষয় মানে অহান লমনার, না তুমর, ক্ষয়প্রাপ্ত না। অহান কোনো সময় না কমে। এহানরে মাততারাহান অক্ষয় তৃতীয়া। এরে অক্ষয় তৃতীয়া দিবস এহার মাঝে কিতা কিতা ইয়া গেছেগা, এতা পইলা খানি হারপানি লাগে। এই অক্ষয় তৃতীয়া দিবস এহার মাঝে আমি যেসারে হারপারাং বা শাস্ত্রে যেসারে বর্ণনা করা আছে গঙ্গা ইমা গিথানকগই ধরাধাম এহার মাঝে তেই অবতরণ করেছিলে তিথি এহার মাঝে। পরশুরাম বুলিয়া ভগবান শ্রীকৃষ্ণের বা বিষ্ণুর অবতার আগ অইছিল, তা এরে তিথি এহার মাঝে জন্ম লাভ করেছিল গো ধরাধাম এহার মাঝে। দ্রৌপদী গিথানক সূর্যদেবরাংত অক্ষয় পাত্র আগ পাসিলি এরে দিন এহার মাঝে। এসাদে করিয়া আরো অনেক অনেক কথা আছে এরে অক্ষয় তৃতীয়া দিন এহার মাঝে কুন্তা কুন্তা ইয়া গেছেগা। তে এরে অক্ষয় তৃতীয়া দিন এহার মাঝে শাস্ত্রে বর্ণনা আছে হান, যদি কোনো জন আগই, কোনো গিরক আগই যদি ভগবত কথা শ্রবণ করতারা, ও ভগবত কথা যে শ্রবণ করতারা অহানও ক্ষয় না, অহান তার লগে চিরজীবন থাক বুলিয়া শাস্ত্রে মাতের। এমনি যে আমি যে ভগবত কথা যে শ্রবণ কররাং, ওতা কিন্তু ক্ষয়প্রাপ্ত। কিদিয়া? যদি আমার তার চর্চা না থাকে, মানে দান দক্ষিণা, বৈষ্ণব সেবা, প্রভুরাং কোনো কিছু আহান কাতকরানি, বা পাঠ আহান করানি, পাঠ শ্রবণ করানি, এসাদে তা করতারা তা থকে। এরে অক্ষয় তৃতীয়া দিবস এহার মাঝে আমিও এরে থৌরাং এহান করিয়া, এহার মাঝে আমি ভগবত কথা শ্রবণ করানির মাঝে আমি এহার মাঝে হাবি তুলে দিয়ে আছি। তা থকে। এরে ভগবত কথা যে শ্রবণ যে কররাং আমি, এহান করলে কিহান অর, না করলে কিহান অর? এহার মাঝে দুহান কথা আহে। যে কোনো জিনিসের সবসময় দুহান কথা থাকে। আহান করানি, আহান না করানি। অহান স্বাভাবিক। করলে কিহান, না করলে কিহান? তে করলে কিহান, না করলে কিহান? শঙ্করে মাতেরতা, নৈহ বিক্রমো নাশোঽস্তি তত্ত্বাভায় ন বিদ্যতে। স্বল্পমপি ধর্মস্য ত্রায়তে মহতো ভয়াৎ। মানে কোনো জন আগই, কোনো গিরক আগই যদি স্বল্পম অপি, অনাগ মাত্রও যদি ধর্ম কর্ম যদি করে যারগা, শুভদিন আহার মাঝে, ত্রায়তে মহতো ভয়াৎ, অগরতা যদি কোনো ঘোর বিপদ যদিও আহের, বা যদি কোনো দুর্ঘটনার যদি বিষয় আহানও থার, অহাত্ত প্রভুয়ে রক্ষা করের বুলিয়া কথাহান মাতের তা। নৈহ বিক্রমো নাশোঽস্তি তত্ত্বাভায় ন বিদ্যতে। স্বল্পমপি যস্য ধর্মস্য ত্রায়তে মহতো ভয়াৎ। তে প্রমাণহানতে কুরাং? প্রভুয়ে তে মাতে বেলল, খানিং পারা যদি পুণ্যকর্ম যদি করতারা বা ধর্মকর্ম যদি করতারা, তাইলে ও জনগণে প্রভুয়ে রক্ষা করের বুলিয়া কথা। তে কথা দিলে তে কথা নাইতই নাই, কথাহানতে পালন করানির কোনো প্রমাণ থানা লাগতই। আমি তে প্রমাণে বিশ্বাস করার মানু। প্রমাণতে অনেক কিছুই আছে, কিন্তু প্রকৃষ্ট প্রমাণহান কি ভাগবতে উল্লেখ আছে, অজামিল বুলিয়া গিরক আগ আছিল। অজামিল বুলিয়া গিরক আগ কোনো কাল আহার মাঝে পুণ্যকর্ম খানি করেছিল তার অল্প বয়সে, কিন্তু বৃদ্ধ বয়সে তা পাপগ্রস্ত হইয়া পড়িল। তা কাম, ক্রোধ, মোহ, লোভ এতার মাঝে তা লিপ্ত হইয়া পড়িল। এবং কাম লিপ্ত হইয়া সারিয়া বৃদ্ধ বয়সে তা লহঙ আহানও করেছিল, উপপত্নী আগ। অগর কুলে শৌ আগ হইছিল। শৌ অগর নাঙহান থইল তা নারায়ণ বুলি। হতে তাতে বৃদ্ধ বয়সে লহং করল থাকতে, ও শৌ অগ জবর বাহানা পার। তার শৌ আছিল, তাতে যুবক ইয়া পড়লাগা। কিন্তু এরে নারায়ণ বুলতারা শৌ এগ হুরকাইছে, হবে 6-7 বছরর শৌ এগ। কিন্তু এরে জন এগরতা, অজামিল বুলতারা গিরক এগরতা সময় অনুযায়ী 80 ঊর্ধ্ব বয়স। তে 80 ঊর্ধ্ব বয়স হন্তে আয়ু নেই হান না। তে কালক্রমে তার তা মরানির দিনহান আহিল, মৃত্যুমুখে পতিত হইল। মরানির কালহর মাঝে, মরানির দিনহর মাঝে স্বাভাবিকভাবে যমদূত তারে নেনাত বুলিয়া আহিলা। সময়র মাঝে তা যে হিনপিল, যে কষ্ট পেইল, ও হিনহত্ত রে, কষ্টহত্ত রে, পরিত্রাণ পানার কাজে বুলিয়া, তা যে হাবিত্ত বাহানা পেইল শৌ, নারায়ণ বুলিয়া যে শৌ, নাঙহান পাল করিয়া থোয়া আছিল। ও শৌগরে তা ডাকলো, তার নারায়ণ বুলিয়া। হুদ্দাক মাও, দিমাও কিতা না। শৌগরে বাহানা পেয়া নারায়ণ বুলিয়া ডাকানিয়ে যমদূত তা থাঙুয়া পড়ল। তা কিন্তু প্রভুরে নিংসিং নাইছে, প্রভুরে না ডাকিছে। হুদ্দা শব্দহান, নারায়ণ শব্দহান উচ্চারণ করলো, তা পিতকরে নিংসিংয়া। লগে লগে দেবদূত আহিলা। দেবদূত আহিয়া ও যমদূত তারে হত থেই করিয়া দেবদূত তাই এরে অজামিলর আত্মাগণ সালুইলা। এহান নামের মহিমা। অহন্য মাতের। স্বল্পমপি ধর্মস্য ত্রায়তে মহতো ভয়াৎ। খানিপারা পুণ্য কর্ম করলেও, ধর্ম করলেও ডাঙর বিপদ হাত্ত রক্ষা করে পারে। অহান্ন এরে শুভ দিন এতার মাঝে এরে শুভ কর্ম এতা করা লাগে। অহানেতে কিহান ইসে, এরে প্রভুর নাম এহান উচ্চারণ করানি, ঔ জনগই প্রভুরে নিংসিং নাইসে কি, মৃতকরে নিংসিং, অর্থাৎ নারায়ণ শব্দ উচ্চারণ করানিয়ে, তার এরে ঘোর বিপদ হাত্ত তার রক্ষা অইল। তে এহানেতে বাদে কিহান ইসে, তে এরে যে আমি যে ভগবত কথা যে শ্রবণ কররাং, এ ভগবত কথাতা কুঙ্গ কুঙ্গ শ্রবণ করে পারতারা, যেগো শ্রবণ করে নোয়ারতারা কিন্তু। শ্রবণ করানির খৌরাংহান থানা লাগে। খৌরাংহান নেইলে কিন্তু মুঙান্দে আমি দোকানে বাজারে জিনিস লওয়া পাররাং, অতা পয়সার বিনিময়ে, ধন দৌলতর বিনিময়ে। জনাগই মাতেরতা, কৃষ্ণ ভক্তিহান মি লনা হাদা করি। কতিলে মরে দিবাইতা। কৃষ্ণ ভক্ত বৈষ্ণব তারাং গিয়া আঙকরে। এহান বেসানি করে জিনিসহান নাগই কিহান। অহার মাঝে মাতেরতা শাস্ত্রে, কৃষ্ণ ভক্তি রসো ভাবিতাং মতি। ক্রিয়তাং যদি কুতোপি লভ্যতে, তত্র লৌহ্যমপি মূল্যম একলম। জন্ম কোটি সুকৃতেন লভ্যতে। তেনে দেখি কপাল। অহার মাঝে মাঝে তত্র লৌহ্যম অপি, লৌহ্যম মানে খৌরাং পাহান থানা লাগে। ও খৌরাংহান থাইলে পয়সা না লাগে, প্রভুয়ে এমনেই দের। বারো খৌরাংহান নেইলেতে পয়সা ধন দৌলত পুণ্য মনঃশুদ্ধ্যৈ বিদ্যতে। জন্মান্তরে ভবেৎ পুণ্যং তদা ভাগবতং লভেৎ। বুলে তাকে ভাগবতে মাতেরতা। কিহান মাতেরতা? এতস্মাৎ অপরং কিঞ্চিৎ মনঃশুদ্ধ্যৈ ন বিদ্যতে। মানে ভাগবতের কথা, প্রভুর কথা এতা। এহাত্তরি জিংপাতা, কণা মাত্র জিংপাতা, বপ্পরেতে নাবে। মনহান শুদ্ধ করানির কাজে বুলিয়া ন বিদ্যতে, আরতা নেই। জন্মান্তরে ভবেৎ পুণ্যং তদা ভাগবতং লভেৎ। জন্ম জন্মান্তরে তা যদি কোনো জনাগ যদি পুণ্য যদি করে, তাইলে গিয়া যদি তার মানু আসে, ভক্তজন আসে, আহিবা নাই, ভাগবত কথা শ্রবণ করবা নাই, নেই নাই। আমি এর মাঝে কতক বুঝি। যেতা ভক্তি মার্গে চলানি হাতা পারাং, প্রভুর পথে চলানি হাতা পারাং, ওতা এর মাঝে বুঝিয়া নেহাত বলে দিয়াছি। অহান্ন ভাগবতে মাতেরহান। এতস্মাৎ অপরং কিঞ্চিৎ মনঃশুদ্ধ্যৈ ন বিদ্যতে। জন্ম জন্মান্তরে ভবেৎ পুণ্যং তদা ভাগবতং লভেৎ। জন্ম জন্মান্তর পুণ্যফল করিয়াও এরে ভাগবত এহান পানা অসম্ভব। কিন্তু কোনো যদি সুকৃতিহান থায়া থাকে, তাইলেই একমাত্র সম্ভব। এরে ভাগবত কোনো প্রয়োজন নেই। এসারে কথা, এসারে তর্ক বিতর্ক অনেক সময় আমার ভক্তমণ্ডলীর মধ্যে, বৈষ্ণব মণ্ডলীর মধ্যে কাহে যে হারদিন হারদিন দেখি যা হুনতাঙাই। বছরে দুদিন, আকদিন হুনলে হুনতাঙাই, লমিল নাই আতা কিতা। না, ভাগবতে কিহান মাতে, সদা সেব্য, সদা সেব্য, শ্রীমদ্ভগবতী কথা। যস্য শ্রবণমাত্রেণ হরিচিত্তং সমাশ্রয়েৎ। শঙ্করে মাতেরতা হে, সদা সেব্য, সদা সেব্য। সেব্য মানে সেবা করানি। সদা সেব্য, সদা সেব্য। সব সময় সেবা করানি, মানে সব সময় শ্রবণ করানি। সদা সেব্য, সদা সেব্য, শ্রীমদ্ভগবতী কথা। এরে ভগবতর কথা এতা, ভাগবতর কথা এতা, ভগবত হরিচিত্তং সমাশ্রয়েৎ। এরে কথা এতা হুনানি মাত্রই ভগবান শ্রীহরি হৃদয়ে প্রবেশ করেরতা হে, বুলিয়া ভাগবতের মাহাত্ম্যে মাতেরতা হে। তে এসারে যে পুণ্য কথা তাতে যে ভাগবতে যে আসে, আমি যে শ্রবণ করলাম, এতা ভাগবতর কথা শ্রবণ করতে গিয়া সারিয়া শৌনক মুনি আসে, সূতমুনিরেও অনেক কথা আঙকরলা, যে প্রভুর কথা যে হুনরাং। আসলে আমি মাতরাংহান কেন, আমার বিশ্বাসহান এহান যে আমার প্রত্যেকের হৃদয়ে প্রভু আসে। আমি আত্মাগো না দেখছি। শৌনক মুনি ওর মাঝে মাতে, সূতমুনি। হাবির হৃদয়ে আত্মাতে আসে, ভগবানতে আসে, কিন্তু উপলব্ধিতে কি করতা নাই। এহান হাবিতে ডাঙর কথা। উপলব্ধি করে পারানিহান ডাঙর কথা। উপলব্ধি মানে হুদ্দা দেখানি না। অন্তরে হারপানি, হৃদয়ে অনুভব করানি, বা গারিগর মাঝে কোনো কিছু হানিয়া হারপানি। এহানে নানান বিনান, যেগই যেসাদে পারতারা সাদে পথ দেখাইতারা। তে পথ দেখাইতে গেছে আমি বিভিন্ন ধর্মীয় গুরুর দ্বারস্থ অরাং। ও দ্বারস্থ অইতে গিয়া অনেক সময় বহু সমস্যায় মানু পড়তারা। কারণ শুদ্ধ গুরু পানাও মুশকিল আজিকালিকার দিনে আর মাঝে। তে ওখানে তে ইসেন কেন আগে শাস্ত্র অনুধাবন খানি করানি লাগে। শাস্ত্র অনুধাবন করলে পরে জিনিস ওহান খানি একদম সুজা বা সহজে তো এহান নিলামা তুলি। কিন্তু পথহান খানি সুগম অর, খানি সুজা অর। কিসাদে করি? সদা সর্বদা হুনানি। হৃদ্যন্তঃ সর্বদা বিধুনতি বিষয়। আমার হৃদয়গর মানে যে হবা নেই জিনিস যে আছে, ওতা করানির কাজে বুলিয়া ভগবান শ্রীকৃষ্ণের কথা বা ভগবত কথা এতা শ্রবণ করানি লাগে। তে এতা শ্রবণ করলে কিহান অর? শৃণ্বতাং চ কথা কৃষ্ণপুণ্যশ্রবণৈরিতরৈঃ। নষ্টপ্রায়েষু অভদ্রেষু নিত্যং ভাগবতসেবয়া। ভগবতে উত্তমশ্লোকে ভক্তিরভবতি নৈষ্ট্যকী। এতা শ্রবণ করলে কিহান অর? নষ্টপ্রায়েষু অভদ্রেষু নিত্যং ভাগবতসেবয়া। ভগবতে উত্তমশ্লোকে ভক্তির্ভবতি নৈষ্ট্যকী। তদা রজস্তমোভাবকামলোভ্যাদ্যস্য চেতস্তেন ন বধ্যন্তে সংসারে কর্হিচিৎ। এবং প্রসন্নমনসো ভগবদ্ভক্তিযোগতো, ভগবদ্ভক্তি। শৃণ্বতাং চ কথা। এতা শ্রবণ করলে পরে এরে নষ্টপ্রায়েষু অভদ্রেষু নিত্যং ভাগবতসেবয়া। নষ্টপ্রায়েষু অভদ্রেষু, আমার হৃদয়গর মাঝে যে হবা নেই জিনিস যেতা আছে, এতা তাপ্প তাপ্প নষ্ট অয়া যিতই। লমিতেগা কিহান মাতের? শৃণুত শ্রদ্ধয়া নিত্যং গৃণীতস্য সচেষ্টিতম্। কালেন নাতিতিরিকেণ ভগবান্ বিশতে বিধিঃ। লমিতেগা মাতেরহান কি? শৃণুত শ্রদ্ধয়া নিত্যম্। এতা শ্রবণ করতে শ্রদ্ধয়া, মানে দৃঢ় বিশ্বাস ন শ্রবণ করানি লাগে। সন্দেহ থইয়া মনহার মাঝে শ্রবণ করলে কিন্তু কাম নাই। শৃণুত শ্রদ্ধয়া নিত্যং গৃণীতস্য সচেষ্টিতম্। কালেন নাতিতিরিকেণ ভগবান্ বিশতে বিধিঃ। বিশতে, বিশতে হান সংস্কৃত শব্দহান। বিশতে শব্দর অর্থ মানে প্রবেশ করানি, হমানি। শ্রদ্ধা সহকারে শ্রবণ করলে পরে এরে ভাগবত কথা এতা, ভগবতী কথা এতা, ভগবান শ্রীকৃষ্ণ আমার হৃদয়গর মাঝে প্রবেশ করের বুলের তাহে। কিদিয়া বুললে? ভগবান শ্রীকৃষ্ণ শ্রীহরি যে বুলরাং যে ভগবান, এরে শব্দহান। এহান অত্যন্ত পবিত্রহান। শব্দহানই পবিত্রহান। তে শব্দহানই যেহেতু পবিত্রহান, তাইলে তো আমার এরে হবা নেই হৃদয়গর মাঝে দেখি কো স্থান পেয়া হমিতে কথা। তা হমানির মতো, থানার মতো উপযুক্ত স্থানহানতে আমারতা হংকরে দেনা লাগের নাই। ওখানেতে আমারতা এরে তা শ্রবণ করলে, ভগবতী কথা, ভগবত কথা, গীতার কথা শ্রবণ করলে পরে আমার হৃদয়গর মাঝে যে আছে, হবা নেই জিনিস এতা দূরীভূত অইয়া পুণ্য পবিত্র জিনিস এতা যে পাগাহার মাঝে প্রতিস্থাপিত অর, ওহর মাঝে ভগবান শ্রীকৃষ্ণ প্রবেশ করে পারের না, অন্যথা প্রবেশ করে নোয়ারের। অহন্য শাস্ত্রর মাঝে সূতমুনি এহান মাতের তা। শৃণুত শ্রদ্ধয়া নিত্যং গৃণীতস্য সচেষ্টিতম্। কালেন নাতিতিরিকেণ, কালেন নাতিতিরিকেণ। বপ দিল নাইব। ভগবান্ বিশতে বিধিঃ, ভগবান হৃদয়গর মাঝে আহিয়া হমার কথা। প্রবিষ্ট কর্ণরন্ধ্রেণ স্বনামভাবৈর্ষোড়শোঽহম্। ধুনতি সমলং কৃষ্ণঃ শল্যেষু যথা শরৎ। হমারগা পথহানতে কুহানদে, প্রবিষ্ট কর্ণরন্ধ্রেণ। ভগবান শ্রীহরি, ভগবান শ্রীকৃষ্ণ হমারগাতা কিন্তু কানহানদে। প্রবিষ্ট কর্ণরন্ধ্রেণ। কিদিয়া কানহানদে হমারতা? কারণ আমি যে শ্রবণ যে কররাং, এরে হুনরাং এহান কানহানদে হুনরাং। তে এরে মানে এরে বৈশাখ, জ্যৈষ্ঠ, আষাঢ়, এতার মাঝে যে বরণ পড়ের, বরণ পড়লে যে পরিবেশ আহার মাঝে হবা নেই, ময়লা, ধুলি, ধুলা, বালি যে আছে, এতা যেসাদে করিয়া পরিষ্কার অর, মক্ষী অর, ঠিক অসাদে করিয়া ভগবান শ্রীকৃষ্ণের নাম, গুণ, কীর্তন এতা যেপাগা আমি কানহানদে শ্রবণ করতাঙাই, ওহর মাঝে ও নাম কীর্তন, গুণ কীর্তন তাই আমার হৃদয়গর মাঝে যে হবা নেই জিনিস যেতা যে আছে, ওতা শরৎকালের পরে যে বরণহান পরের, বরণহান, এহানি মে তর্কে তর্কেই থাইতই। অহন্ন মাতের তা, প্রবিষ্ট কর্ণরন্ধ্রেণ শরণামভাবয়িষুরহং। ধুনতি সমলং কৃষ্ণঃ স ঈশো যথাশরৎ। অহনতে মাতের তা কিহান শাস্ত্রে যে এরে ভগবৎ কথা তা, ভগবতী কথা তা সদা সর্বদা লেরিক তামকরানি, হবা স্কুল আগত ভর্তি অনা, হবা নম্বরন পাস করানি, কলেজ আগত ভর্তি অনা, বিশ্ববিদ্যালয় আগর মাঝে ভর্তি অনা, ও লেরিক তামকরানি এতা লমিলে কিহান করানি, চাকরিহান পানা, চাকরিহান পেয়া লমিয়া বাকি যে সাংসারিক জীবনযাপন যেতা আছে করানি, হাবি করানি। এবার প্রশ্ন আনিছেন, এতাতে উঠে আহে তারা সবর প্রশ্ন নাই। কিন্তু যে জনগরতা, যে মানুগরতা বয়স 70, 80 বছরর বৃদ্ধগই কি নুয়া ব্যবসা আহান খুলতইগ? মানে মানুর যে জীবনর যে সমস্যা, এতা কিন্তু বয়সর লগে লগে পরিবর্তন অর। এ সমস্যা এতা কিন্তু বয়স আনুপাতিক সমস্যা। বয়স বাড়ে আহিতই মাহি কিন্তু সমস্যা এতা পরিবর্তন আহিতই। 70 ঊর্ধ্ব, 80 ঊর্ধ্ব যেতা মানু, আমার এরে কলিযুগর মানুর আয়ুষ্কাল 100 বুলতারা, 80ও বুলতারা। তার মানে আমি হার মাঝে যে ভক্ত বৈষ্ণব যে পুলে দিয়ে আছি, আমি কিন্তু মোটামুটি আয়ুষ্কাল লমানির হন্দে হাবি গেলাম না। মৃত্যু কার কোন সময় আহের অহান মাতে নারর, অহান প্রভুর ইচ্ছা। তারপরেও আমারতা কিন্তু আয়ুষ্কাল প্রায় শেষর দিকে। আমারতা কিন্তু এবার নুয়া কোনো ইচ্ছা আশা নেই। ফলে তাইলে আমার নির্ণয় করানি লাগে। আমার এই মরতা মরানির আগ পর্যন্ত মোর লগে থার ও সমস্যাহান কোনহান? অহান নির্ণয় করানি লাগে। রূপা পয়সার সমস্যা, চাকরির সমস্যা, হবা ঘরবাড়ির সমস্যা, এতা চিরস্থায়ী সমস্যা নাগই। এতা সমাধান ইয়া বললে এতা মিল নাই, নুয়া সমস্যা নাই। তাইলে বাস্তবে আমার এরে তেইপাং মানু এর মাঝে আমি যে আছি, তেইপাং মাপক এর মাঝে আমার বাস্তব সমস্যা আনিছে কারণ মৃত্যু, জন্ম মৃত্যু। সাধনাহান চলিছে, অগ ব্রহ্মবাদী। শঙ্করাচার্যরে মানুয়ে ব্রহ্মবাদীগ বুলতারা, মানে নিরাকার ব্রহ্মবাদী, তা আকার না করে। আমি যে রাধাকৃষ্ণর যুগল চরণ সেবা কররাং, রাধাকৃষ্ণ বিগ্রহ থইয়া মূর্তি পূজা কররাং, এরে শঙ্করাচার্য গিরকও কিন্তু অতা না করে। না করেরহান নাবে, মানুয়ে মাততারা কথা যে তা বিগ্রহ মূর্তি পূজা হান তা না করে। এহান বিতর্কর বিষয়, এহান তর্কর বিষয়। অগরতা আকার নেই, শক্তিতে বিশ্বাস। কিন্তু ও শঙ্করাচার্যগই মাতেরহান কিহান, পুনরপি জননম, পুনরপি মরণম, পুনরপি জননী জঠরে শয়নম। ও গিরকগই আমার সমস্যাহান নির্ধারণ করে দিয়া গেছেগা। কিহান? পুনরপি জননম, পুনরপি মরণম, পুনরপি জননী জঠরে শয়নম। ইহ সংসারে বহু দুস্তারে, কৃপয়া পারে পাহি মুরারে। মি যতহান মোর অভিজ্ঞতায় যত আমি শ্রবণ করলু, হাবিয়ে মাততারা এরে লাইন দুহান হুদ্দা মাততারা। পুনরপি জননম, পুনরপি মরণম, পুনরপি জননী জঠরে শয়নম বুলিয়া আমি হতলম পড়তাম। আরো অনুবাদ বাই নাই, অহান কিন্তু না মাততারা। মানে আকমা উজ্জিত, আকমা মরতৌ, আকমা উজ্জিত, আকমা মরতৌ। তেন্ন মাতৃগর্ভে থাইতৌ। এহান সমস্যাহান বুলতারা তাহে। এহান বেশিরভাগ পাঠকে এরে শ্লোক এহান বা এরে স্তুতিহান মাততারা বা এ কথাহান মাততারা। কিন্তু থাংনাহার মাঝেও শঙ্করাচার্য গিরকগই কিহান মাতেরতা, ইহ সংসারে বহু দুস্তারে, কৃপয়া পারে পাহি মুরারে। লমিতেগা শব্দহান মাতেরতা মুরারে বুলেরতা হে। মুরারি, মুরারি শব্দগতে ভগবান শ্রীকৃষ্ণ। তাইলে ও শঙ্করাচার্যগরে কিসারে করিয়া মাততারা, বহু কষ্টে ইহ সংসারে মানব কুলে আইসুগো। কৃপয়া পারে পাহি মুরারে। মোরে গোপ্রায়ত্ত উদ্ধার করে দে। মানেহান কিহান, এরে যে মি যে আকমা উজ্জিত, আকমা মরতৌ, আকমা উজ্জিত, আকমা মরতৌ। কইমা মরতৌগো, কইমা উজ্জিতৌগো? ইমে মরতে আসু, উজ্জিতে আসু। এ জন্মে বিল্ডিং আগো হংকরলু, মরলু, দৌইলু, আরাক জন্ম আত আহিতৌ, আরাক নুয়া বিল্ডিং আগো তুলিতৌ। তে মিতে ইমে এতাই কাম করতে আসু না, আর তাতে কিহান? মরলে শেষ। বিল্ডিং বাড়ি সম্পত্তি জাগাত পড়িয়া থাইল, মি তে আগাত গেলুগো নাই। তাইলে মি এরে জন্মে আর মাঝে এতা করে তে মিতে কিহানতে কানাই? অহন্ন মাতেরতা ও শঙ্করাচার্য গিরকগো। ইহ সংসারে বহু দুস্তারে, কৃপয়া পারে পাহি মুরারে। ওগরে ব্রহ্মবাদীগো বুলতারা, নিরাকার ঈশ্বরে বিশ্বাসী বুলতারা। বারো থাংনাহার মাঝে ও ঔ গিরক ঔ মাতেরহান কিহান, ভজ গোবিন্দম, ভজ গোবিন্দম, গোবিন্দম ভজ মূঢ়মতে। গোবিন্দ বুলের তাহে। এহান কিন্তু মানুয়ে লক্ষ্য না করতারা। থাংনাহার মাঝে কিহান মাতের? সম্প্রাপ্তে নিয়ত কালে ন হি ন হি রক্ষতি দুঃখংকরণে। সম্প্রাপ্তে নির্ণীত কাল ন হি ন হি রক্ষতি দুঃখংকরণে। দুঃখংকরণে শব্দর অর্থ আনি সেহান তর্ক যুক্তি, বিভিন্ন যুক্তির অবতারণা, এহান দুঃখংকরণে। সম্প্রাপ্ত নির্ণীত কাল ন হি ন হি রক্ষতি। আমি এপাগা এরে যুবক কালে বয়সে আমি বহু তর্ক কররাং। ঈশ্বর কুরাং আছেগ, দেখিছগ, মানে যত শিক্ষায় শিক্ষিত অরাং, তত বেশি তর্কে বিদ্যায় আমি নিপুণ অরাং, পারদর্শী অরাং। কিন্তু শঙ্করাচার্যগই মাতেরহান কিহান, যেপাগা মৃত্যু বুলতারা জিনিসহান কাদাহার মাঝে আহিতই, ওহর মাঝে কিন্তু তোরতা কোনো যুক্তি তর্কই কাম নাইতই। কোনো যুক্তিয়ে কাম নাইব, কোনো যুক্তিয়ে বল না ধরব সময়র মাঝে। যে মি অতিহান তামকরিসুগ হে লেরিক, মোরে ক্ষমা করে দে, না হবে না। মি অসারে তর্কবিদ্যার মাঝে পুরস্কার পাসুগ হে, না তোর পুরস্কার তা তি থয়া বেলা তোরাং। ইঞ্জিনিয়ারে হাবি পাহুরল, কিত্তাও মনে নেই। অন্য মাথা, সম্প্রাপ্তে নির্ণীত কাল ন হি ন হি রক্ষতি দুঃখংকরণে। ঔ যে তি তর্ক বিতর্ক করলে, বিভিন্ন জ্ঞান দেখাইলে, ওতা কোনো কাম নাইব। অন্তিমকালে এতার বারে মুরারির কথা মাতিয়া গেছেগা। আর তাও কথা মাতিয়া গেছেগা ভগবান শ্রীকৃষ্ণ সম্বন্ধে। কিন্তু ঔ জনগরে কতিপয় মানে মাততারাহান কিহান, এগ ব্রহ্মবাদীগ, নিরাকার ব্রহ্মে বিশ্বাস করেরগ। অন তাঙর মতহান তাঙি কোন যুক্তিহান নহন তাঙি পাসি অন তাঙি হারপাসে, মি হারনাপাসি। ঔ জ্ঞানহান পেয়া আমি ফো নুয়ারিসুগা। কিন্তু এ জনগই মাততারাহান কিহান, ভজ গোবিন্দম, ভজ গোবিন্দম, গোবিন্দম কর্ম চ মে দিব্যম জপেতি তত্ত্বতঃ ত্যক্ত্বা দেহং পুনর্জন্ম নৈতি মামেতি স অর্জুন বুলে। কিহান মাতেরহান? জন্ম কর্ম চ মে দিব্যম জপেতি তত্ত্বতঃ ত্যক্ত্বা দেহং পুনর্জন্ম নৈতি মামেতি স অর্জুন। মোর জন্ম কর্ম এতা হাবি দিব্য, এতা মনুষ্যকুলের মতো লীলা নাবে। এতা হাবি দিব্য, মানে অতীন্দ্রিয়, এতা ইন্দ্রিয়র ঊর্ধ্বে। আমার যে পঞ্চ ইন্দ্রিয় বুলরাং নাই, এই পঞ্চ ইন্দ্রিয় হারপানি তার ঊর্ধ্বে, অতীন্দ্রিয়, ট্রান্সেন্ডেন্টাল। এতা আমি অন্যথা এতা অনুভব করা অসম্ভব। অন্য মাতের কথা, জন্ম কর্ম চ মে দিব্যম জপেতি তত্ত্বতঃ ত্যক্ত্বা দেহং পুনর্জন্ম নৈতি মামেতি স অর্জুন। এহান সিদ্ধান্ত আন দিয়া যারগা ভগবান শ্রীকৃষ্ণ অর্জুন। মোর জন্ম কর্ম লীলাতা যদি কুংগ যদি সম্যকভাবে যদি শ্রবণ করে পারে, তাইলে ঔ জনগরতা আর তার মৃত্যুও নেই, জন্মও নেই। ওগো মোর ধামে আহেরগ হে। আর কিন্তু যেপাগা সুবিধাহান মুঙহার মাঝে আহের, বহুত কিন্তু সুবিধাহান লনা থক। নালিলে কিন্তু লাই। অন্য শাস্ত্রে মাতেরহান কিহান, লব্ধ্বা সুদুর্লভমিদং বহু সম্ভ্রমান্তে মনুষ্যমর্থধনমানীতং বাপ্যেহ ধীরঃ। তূর্ণং যতেত ন পতেত অনুমৃত্যু যাবৎ নিঃশ্রেয়সায় বিষয়ে কলৌ সর্বতথা। এহান কিহান মাতেরহান, লব্ধ্বা সুদুর্লভম ইদং বহু সম্ভ্রমান্তে। বহু সম্ভ্রমান্তে, বহু জন্ম জন্মান্তর অতিক্রম করিয়া আমি এরে মানব জন্ম এহান পাসিহান। এহান হেলাই যদি এরাদে বেলারাং, তাইলে আমি কিন্তু বোকামিহান করতাম। লব্ধ্বা সুদুর্লভম ইদং বহু সম্ভ্রমান্তে মনুষ্যমর্থধনম অনিত্যম অপীহ ধীরঃ। অনিত্যম বুলের তাহে আবার। যে মানব জনম পাসত বুলিয়া তি যে বাহাদুরি করতেই না, মিকুফাত লমিতে পারে। প্রমাণ এরে গেলগা 22 তারিখে কাশ্মীরর ঘটনাহান, 26গ শেষ। আমি মতাই বুলে হারপাইলা থাং, আর না পাস। দুঃখজনক ঘটনাহান, অত্যন্ত দুঃখজনক ঘটনাহান। হামলাহান, উগ্রপন্থীর হামলাহান, অনা ঠিক নাইছে, অত্যন্ত নিন্দনীয়। কিন্তু যে জনতা দেহত্যাগ করলা, মরলা, তাঙি হারপাসিলা থাং মরতাই বুলিয়া? হার না পাসি না, মুহূর্তে শেষ। তাঙিতে হারুপা করাত গিয়াছিগা তাহার মাঝে। হারুপা করতে গিয়া মরলা, 26গ। যে সারু মরলা না। দুঃখজনক, দুঃখ প্রকাশ কররাং হাবিয়ে। সারা ভারতবর্ষে, সারা পৃথিবীত দুঃখ প্রকাশ করতারা। কিন্তু শাস্ত্রেতে কিহান মাতে? লব্ধ্বা সুদুর্লভমিদং বহু সম্ভ্রমান্তে মনুষ্যমর্থধনম অনিত্যম অপীহ ধীরঃ। ধীর মানে বুদ্ধিমান। অনিত্যম্ অপীহ ধীরঃ। কুম্পাগা মরতাঙাই ঔহানর কোনো ঠিক ঠিকানা নেই। ঔহান ধীর যেতা, ধীর বলতে সাধু প্রকৃতির মানু, বৈষ্ণবরে সম্বোধন করিয়া মাতের এহানে। সাধু মানু, বৈষ্ণব মানু, তাই কিন্তু হারপাসি যে কুম্পাগা প্রভুয়ে ডাকতই হার নাপাইলাং। সুতরাং সময়হান থাইতে আমারতা ঔ পথে যানা। তূর্ণং যতেত ন পতেত অনুবৃত্ত্য যাবদ্ নিঃশ্রেয়সায়। বিষয়ে কলৌ সর্বতঃ সাধুঃ। বিষয়ে কলৌ সর্বতঃ সাধুঃ। আমি এরে সংসার এহার মাঝে থাইয়া, আমি যে বিষয় আশয় যে আমি পালন কররা, এরে বিষয় আশয় এতা কিন্তু নিম্ন প্রজাতির যে পশু পাখি আছে, তাঙিও কিন্তু এসারে করতারা, তাঙিও সংসার পালন করতারা। এমনি আমার এসারে নাই। অতএব আমিয়ে তাঙি কিহান ফারাকহান ইলা? কোনো ফারাক নেই। হ্যাঁ, ফারাকহান আকহান। আমি প্রভুর শরণাগতি নিয়া পাররাং, আমি প্রভুর শরণ ইয়া পাররাং, কিন্তু ঔতাই নুয়ারতারা। এহান ফারাক। ঔহান মাতেরতা, লব্ধ্বা সুদুর্লভমিদং বহু সম্ভবান্তে মনুষ্যমর্থদম্। অর্থদম্ বুলেরতা। এরে মনুষ্য কুলে আহিসিহান অত্যন্ত গুরুত্বপূর্ণ। অর্থদম্। এহান গুরুত্ব, এরে গুরুত্ব এহান আমি মনুষ্যতাই হারপানি লাগের। ঔ গুরুত্বহান হারপানির কাজে বুলিয়া আমি এর মাঝে ভগবত কথা শ্রবণ কররাং। অনেকেই উপহাস করতারা, তুমি শ্রবণ কররাই কিতাতে কানাইলাইতা? হাই কথাহান কানাপান নেইও নেই। কিন্তু যদি বাস্তবে দেহত্যাগ করানির পরে এহান যদি থা পরেরগা হাইহানিয়া, তাইলে তো তর্ক করলে গিরক ক্ষতিগ্রস্ত অইল। যদি বাস্তবে যদি হাইহানি যদি ইয়া পরেরগা হাইহান, তাইলে আমি হুনলাং, শ্রবণ করলাং, তা আমি লাভবান, আমি কৃপা পেইলাং প্রভু। যেতাই তর্ক করলা তা না পেইলা, ক্ষতিগ্রস্ত অইলা। এহানেই বাস্তব কথা। যে তর্ক করানি না করে, শাস্ত্র সিদ্ধান্তর গজে তর্ক করানি না করে। ঔহান প্রহ্লাদও মাতেরতা হে, কৌমারং আচরতামগ্র্যঃ ধর্মান্ ভাগবতানামহম্। তাতে প্রহ্লাদেতে আরতাও লুকরে মাতেরহান, একেবারে হুরকা কালেত্ত কাম এহান করানি, বুড়া ইয়া না দে। কৌমারং আচরতামগ্র্যঃ ধর্মান্ ভাগবতানামহম্। একদম হুরকা কালেত্ত এহান পালন করা। এহান বুড়া ইয়া করতারা জিনিস নাই। কারণ বুড়া ইলেতে কার্যক্রম যে বিভিন্ন নোয়ারা আহিতই, হারদিনকার সমস্যা আহিতই, দন্ত নেইতই, আখিগর শক্তি কমিতই, গারিগর মাঝে বিভিন্ন ব্যাধি উপগ্রস্ত অইতই। সুতরাং এহান কুমার বয়সত এরে এহান জিনিস এহান অর্জন করানি বা আয়ত্ত করানি। ঔহান প্রহ্লাদে এহান সেং করে, প্রহ্লাদও মাতেরহান এ কথা। কৌমারং আচরতা ধর্মান্ ভাগবতানামহম্। দুর্লভম্ মানুষং জন্ম তদপি অধ্রুবমর্থদম্। প্রহ্লাদও মাতেরতা হে, দুর্লভম্ মানুষং জন্ম তদপি অধ্রুবম্। এরে ধ্রুব কথা দিমা বাহাতা। দুর্লভম্ মানুষং জন্ম তদপি অধ্রুবম্। মানে মনুষ্য জন্মহান পাসে একদম দুর্লভহান। বাবা, কুম্পাগা দৌ অইতাঙাইহান কিন্তু কোনো গ্যারান্টি নেই। এহান প্রহ্লাদও মাতেরতা। এহান প্রহ্লাদও মাতেরতা হে। ভক্ত প্রহ্লাদ, ভক্ত শিরোমণি তার গজে আগো নেই। তাও মাতেরতা হে কথা এহান। যে কৌমারং আচরতামগ্র্যঃ ধর্মান্ ভাগবতানামহম্। দুর্লভম্ মানুষং জন্ম তদপি অধ্রুবমর্থদম্। তদপি মানব জন্ম এহান দুর্লভ নাহিয়ান। তদপি অধ্রুব। মানে কয়দিন থাইতাঙাই কোনো গ্যারান্টি নেই। সুতরাং এহান অল্প বয়সত এহান আয়ত্ত করা। তা থেকে আমি এহার মাঝে যে শ্রবণ কররাং ভগবতী কথা। এই ভগবতী কথাতা শ্রবণ করতে গিয়া আমি যে ভাগবতে পারাং, খানিয়া গুইক। এহার মাঝে আমি পারাং যে আমি তে এরে জ্ঞান এতাতে এমনি এমনি না পারাং। পানার কোনো পথ আহান থানা লাগতই। পানার কোনো জাগা আহান থানা লাগতই। তে কারণ তো পেইতাঙাই। উপযুক্ত মানু থানা লাগতই, নে? যেহাত গিয়া, যেহাত জিনিস এতা বিসারানির জিনিস না, এতা লুপা জিনিস। অন্য ভাগবতে মাতেরতা হে। গুরুর্ন স্যাৎ, স্বজনো ন স্যাৎ, পিতা ন স্যাৎ, জননী ন স্যাৎ, দৈবং ন তস্য ন পতিঃ স্যাৎ, ন মুচ্যতে সমপৈত মৃত্যুম্। সমপৈত মৃত্যুম্ বুলেরতা হে। এরে মৃত্যুহানই সমস্যা। এরে ভাগবতে গীতার মাঝে যত শ্লোক আছে নাই, এই বেশিরভাগ শ্লোক কিন্তু এরে মৃত্যু, মৃত্যু কথা এহানই কিন্তু আলোচনা করেরতা হে। কারণ কিতে মৃত্যু অয়ার পরে জন্মান্তরিত অইয়া। আসি যতদিন ঠিক আছে, মি মনুষ্য কুলে মানু অইয়া আসু, মৃত্যুর পরেই জন্মান্তরিত অইয়া। দেহিনোঽস্মিন্ যথা দেহে কৌমারং যৌবনং জরা তথা দেহান্তরপ্রাপ্তে ধীরস্তত্র ন মুহ্যতি। গীতার মাঝে মাতের দেহগ প্রাপ্ত অইলাং, হুরকাগো ইলাং, কুমার বয়স পেইলাং, যৌবন ইলাং, প্রাপ্তবয়স্ক, বুড়া ইলাং, লমিল, এপাগাতে দেহান্তর ইতই নাই, দেহান্তর ইয়া কুরাং যিতই গেল। ধীরস্তত্র ন মুহ্যতি বুলের তাহে লমিতেগা। ধীরস্তত্র ন মুহ্যতি। ধীরস্তত্র মানে সাধু, বৈষ্ণব, সন্ন্যাসী, যেতা প্রভুর শরণাগতি নিয়াসিগা। ঔতা কিন্তু ন মুহ্যতি, ঔতা কিন্তু অবাক নাইতারা, খামু নাইতারা। কিদিয়া? তাঙি প্রভুরাং শরণাগতি লুয়াসিতা। সুতরাং তাঙি দেহান্তর ইলে কুরাং যিতাইগা তাঙি হারপাসি। ফলে তাঙি কিন্তু হ্যাঁ। তাঙি কিন্তু খামু নাইতারা, অবাক নাইতারা। কিন্তু আমারতা কিন্তু সমস্যা। অরহন্ন মাতেরতা, গুরু ন স্যাৎ। গুরুগো না ঠিক নেই, ন স্যাৎ বুলেরতা। স্বজন ন স্যাৎ, আত্মীয়গো নাও ঠিক নেই। গুরু ন স্যাৎ, স্বজন ন স্যাৎ, পিতা ন স্যাৎ, জননী ন স্যাৎ, বাপকগো নাও ঠিক নেই, মালকগো নাও ঠিক নেই, হাবি ঠিক নেই, ঠিক নেই বুলেরতা। দৈবং ন তৎ পশ্চাৎ, পতি ন স্যাৎ, ন মুচ্যেত যঃ সমপেত মৃত্যুম্। মোরতা যে মরণ আহান আহের আগামী দিন, 5 বছর পরে ইতে পারে, 12 বছর পরে ইতে পারে, 30 বছর পরে ইতে পারে। ঔ মৃত্যু হত্ত যদি মোরে ঔ জনগো যদি রক্ষা করে নোয়ারের, তাইলে ঔ জনগো মোরতা গুরুদেবগো না উচিত নেই, স্বজনগো না উচিত নেই, আত্মীয়গো না উচিত নেই, বাপকগো না উচিত নেই, মালকগো না উচিত নেই বুলে অতি ডাঙর কথা আহান মাতের। এহান একেবারে সাম করে, মানে, পরিষ্কার করে মাতের। যেগই মোরে মোর সমস্যা হাত্ত মোরে উদ্ধার করে নোয়ারের, ঔগো ঔ পদবী থানার কোনো উচিত নেই। গুরু ন স্যাৎ, স্বজন ন স্যাৎ, পিতা ন স্যাৎ, জননী ন স্যাৎ, দৈবং ন তৎ পশ্চাৎ, ন পতি স্যাৎ, ন মুচ্যেত যঃ সমপেত মৃত্যুম্। মোর আসন্ন মৃত্যু হাত্ত মি যে জন্মান্তর যে ইতৌগা, এহাত্ত যদি মোরে ঔগই রক্ষা করে দে নোয়ারে, তাইলে মোর ঔগো গুরুদেব ইয়াও কানা নেই, স্বজনগো ইয়াও কানা নেই, কোনোগো ইয়াও কানা নেই। তাইলে কুংগই রক্ষা করতেইগো? মোরে রক্ষা করতেইগো কুংগো? এরে সমস্যা এহান কিন্তু আমার চিরন্তন। অহন্ন মাতের হান ভগবান শ্রীকৃষ্ণ সম্বন্ধে অর্জুনে মাতের তাহে। তম অক্ষরম পরম তমস্য বিশ্বস্য পরং নিধানম তম অব্যয় শাশ্বত ধর্ম গুপ্তা সনাতনস্তম পুরুষ মতো মে। এহান গীতার মাঝে সম্যকভাবে যেপাগা অর্জুনে ভগবান শ্রীকৃষ্ণ সম্বন্ধে হারপেইল, জ্ঞান পেইল। ভগবান শ্রীকৃষ্ণগো তাতে বুলে মারুকগো বুলিয়া নিংকরেছিল নাই, বন্ধুগো। তে মারুকগোর পরেদে গিয়া যে তা হারপেইলগা এগো ভগবানগো হে, এগোতে মোর মারুকগো এনতে ঠিক নাইছে। যেপাগা তা হারপেইলগা ঔহার মাঝে মাতের হান, অর্জুনে আতজোর করে বুলে মাতের হান। তম অক্ষরম। এরে, অক্ষয় তৃতীয়ার কথা এহান আহের তাহে। অনেকগো মানু অক্ষয় তৃতীয়ার কথা এহান গীতার মাঝে বিচারে না পেইতারা। অক্ষয় তৃতীয়া এহানতে গীতাত নেই না। আরে অক্ষয় তৃতীয়া বুলে থাইতৈতা কিদিয়া? অক্ষয় তৃতীয়া তিথি হানতে থাইতৈতা, ঔতে তিথিহান নাই। অক্ষয় কথা হানতে আসে না। তম অক্ষরম পরমং বেদিতব্যম তমস্য বিশ্বস্য পরং নিধানম। নিধানম বুলের তাহে। অর্জুনে মাতের হানে। নিধান মানে তোরাং হাবি আশ্রয় করানির স্থলহান। পরমং বেদিতব্যম। পৃথিবীত যদি কোনো কিছু যদি হারপানির এটা বিষয় থাইয়া থাকে, তাইলে একমাত্র তোরেই হারপানিহান উচিত হান, মানুরতা। অন্য কোনো হারপানির প্রয়োজন নেই। অন্য কোনো জ্ঞান বিজ্ঞান হারপেয়াতে মোরতা কিতা কানাই। কারণ মোর যে মৃত্যুমুখী যে সমস্যা, ঔতা তো মোরে রক্ষা করে নোয়ারে না, অন্য কোনো বিদ্যা। অহন্ন অর্জুন মাতের তা, তম অক্ষরম পরমং বেদিতব্যম তমস্য বিশ্বস্য পরং নিধানম তম অব্যয় শাশ্বত ধর্মগুপ্তা সনাতনস্তম পুরুষো মতো। তি সনাতনগো, তি নিরন্তরগো, তি চিরন্তরগো, তোরাং আশ্রয় গ্রহণ করানি, তি ধর্ম রক্ষা করেরগো, ফলে তোরাংই আশ্রয় গ্রহণ, তি অক্ষয়। তে এরে অক্ষয় তৃতীয়া এরে দিন এহার মাঝে আরাক জবর ভগবানর অবতার আগো পৃথিবীর বুকে আসিল, সত্যযুগর ওয়ারিহান। ঔগো নাঙ ঋষভদেব বুললা। ঋষভদেবগো তা যে আসিল, তার জীবত যেতা আসিলা, ঔতারেও তা কিন্তু এরে জ্ঞান এহান দিল। হ্যাঁ। হ্যাঁ। আচ্ছা, আচ্ছা। হ্যাঁ, খানি করা। অর্থাৎ ঋষভদেব বুলিয়া ভগবান বিষ্ণুর অবতার আগো আছে। সত্যযুগর য়ারিহান। ঔ ঋষভদেব বলতা 100গো শৌ। হাবির জেঠা পিতেকর নাঙহান ভরত। ঔ জেঠা পিতেকর নাঙে আমার ভারতবর্ষর নাম পালিত। তে এরে পালা যে মাতলু শ্লোক এহান। গুরূন্ সাক্ষাৎ, হিন্দু ধর্মে তারে মানানির কথা, অবশ্যই মানরা। কিন্তু তারে বপ্পরে মানানি লাগাতা জৈন ধর্মাবলম্বী। জৈন ধর্মে যে 24গো যে তীর্থঙ্কর যে আছি, এতার মাঝে 1 নম্বর তীর্থঙ্কর কথা, মানে ধর্মগুরু। পরবর্তীতা তার পিছে আহিল। তে ঔ ঋষভদেব মাতের কথা। তা বাগিছিল। 13 মহাপিছে। কথাও মৌরস্থানে কিয়া। অহন্য এই অক্ষয় তৃতীয়াহান অত্যন্ত গুরুত্বপূর্ণ। অহন্য জৈন ধর্মীয় মান্যতা অক্ষয় তৃতীয়াহান হাবিত্ত গুরুত্ব দিয়া পালন করতারা। অহন্য জৈন ধর্মের যে মানু আছে, তাঙরা অক্ষয় তৃতীয়া সাংঘাতিক। তাঙর যে ধর্মগুরু প্রথম তীর্থঙ্কর যেগো অইছিল, ঔগো এর অক্ষয় তৃতীয়া দিন এহার মাঝে তার তাইলে তো সর্বনাশ অইলে, অধঃপতন অইলে। নায়ং দেহো দেহভাজাং লিপ্যতে, কষ্টান্ কামান্ অর্হতি দ্বির্ভুজাম্। তার এসারে হিংসা এতা জীবন ধারণতে পশুকুল উপর করা নেই। তপো দিব্যং পুত্রকা জনশ্রদ্ধাং সুখে যস্মাদ্ ব্রহ্ম সুখং প্রদত্তম্। তপো বলে তাকে সাধন ভজন করে, সাধন ভজনের পথান্তে চলেই, অইলে ব্রহ্মসুখহান পেইতেও পারে, দিব্য সুখহান পেইতেও পারে, নাইলে তো না পেই পারে। পিতৃদেব বাপকগো ইয়া শৌ সুমারারে জ্ঞান এহান দে। নায়ং দেহো দেহভাজাং লিপ্যতে, কষ্টান্ কামান্ অর্হতি দ্বির্ভুজাম্। তপো দিব্যং পুত্রকা জনশ্রদ্ধাং শুদ্ধে যস্মাদ্ ব্রহ্ম সুখং তদনন্তরম্। থাংনাহার মাঝে মাত্রা নেহান রূপা পয়সার অপচয়, টাংকার অপচয়। রূপা পয়সা নষ্ট না করে, কিতার তা বৈষ্ণব ভোজন করুয়া? নালাগের বৈষ্ণব ভোজন, হানতে টাংকা নষ্ট অইলা। বৈষ্ণবরে খাওয়াইয়া, বৈষ্ণব বুলিয়া সাধুতারে খাওয়াইয়া দেখি হানতে কানা। কিন্তু আসলে আমার যে মানে জেঠা আছি, জেঠা বা যেতা আমার জ্ঞানী গুণী আছে, তাকে ক্ষতি হওয়াতে ইলতা। কিন্তু রূপা পয়সা কলকাতা থেকে রাজকুমার দাদা কলকাতা। রূপা পয়সা কমিলে রাজকুমার দাদা কমিল হান নাই। তো কোনোজন আগে যদি রাজকুমার দাদা যদি মাতে যে দাদা গিরক তুই যে রূপা পয়সা খরচ করে যে কর্ম এহান করলে, কিহানতে কানাইলে তা, কিহানতে ফলহান পেইলে তা, আপ্পানে ইমে খরচ করলে না, পয়সা আনি থাইলে। তাইলে তুই সাধু গুরু বৈষ্ণব সেবা কর, অতারে অন্ন প্রসাদ দান কর বলে তারে। বাপকগো ইয়া কৃতঘ্নগিরে মাতের তা। ঋষভদেবে শৌগিরে মাতের তা। মহৎ সেবাং দ্বারমাহুর্বিমুক্তয়ে। দ্বারম মানে দুয়ারহান। দ্বারমাহুর্বিমুক্তয়ে। এরে মৃত্যুমুখী, এরে ইহজগতের যে সমস্যা, এহাত্ত যদি মুক্তি পানা যদি হাদা পারাই, এরে ইহজগতের মৃত্যুমুখী সমস্যা এহাত্ত যদি মুক্তি পানা হাদা পারাই, জন্ম মহৎ সেবা দ্বারমাহুর্বিমুক্তয়ে, স্তোমদ্বারং তৃষিতাং সংশয়ম্। যদি হবানেই সঙ্গ লর, তাইলে কিন্তু তথা দুয়ারহান বন্ধ অইল। স্তোমদ্বারং, দুয়ারহান বন্ধ অইতই। তৃষিতাং সংশয়ম্। মহৎ সেবাং দ্বারমাহুর্বিমুক্তয়ে, স্তোমদ্বারং তৃষিতাং সংশয়ম্। মহান্তস্তে সমচিত্তাঃ প্রশান্তা বিমন্যবঃ সুহৃদঃ সাধবো যে। অহান অইলেই তোর গারিগর মাঝে সাধু প্রকৃতি, বৈষ্ণব প্রকৃতির ভাব আইতই, অন্যথা নাহিব এবং মুক্তির পথহানও নাপেইবাই বুলিয়া সিদ্ধান্ত আনতে। এহান কোনো রূপা পয়সার অপচয় এহান নাবে। এহান বহু তর্ক-বিতর্ক করতারা, তাঙি রূপা পয়সা বাদিয়া থকা, কোনো আপত্তি নেই। আমি কারোকে নামাতেছি, আমারে খাওয়াই বুলিয়া। আমি নামাতেছি কেন? আমারে খাওয়াই বুলিয়া। এহান জ্ঞানর কথা। মহৎ সেবাং দ্বারমাহুর্বিমুক্তয়ে, স্তোমদ্বারং তৃষিতাং সংশয়ম্। লিতনি। যেগই যে উপায় করে পারতারা, যেগই যে বুদ্ধি করে পারতারা, ও বুদ্ধিহান লিতনি নাই। এহার মাঝে রে বৈষ্ণব